기분 좋은 변화 품격 있는 강남 NEWS 바람도 강하게 불고 물결도 높게 일겠습니다. 항해나 조업하는 선박은 주의하셔야겠습니다. 다음은 먼바다 날씨입니다. 오늘 오후 남해 서부 서쪽 먼바다와 제주도 남쪽 먼바다는 맑겠습니다. 물결은 최고 4미터까지 높게 일겠습니다. 내일 오전 전해상에 구름만 끼겠습니다. 물결은 1에서 4미터까지 높게 일겠습니다. 내일 오후에도 전해상에 구름만 지나는 가운데 물결은 최고 4미터까지 거세게 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오후 맑겠습니다. 물결은 0.5에서 1.5미터로 일겠습니다. 내일 오전에는 구름 많겠습니다. 바다의 물결은 최고 2.5미터까지 일겠습니다. 내일 오후에는 구름만 조금 지나는 가운데 물결은 최고 3미터로 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 기압골의 영향으로 27일에 비가 오겠고요. 그 밖의 날은 구름 많은 날씨가 예상됩니다. 물결은 최고 3미터로 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 그 밖의 날씨였습니다. 오늘의 시각까지 다B가 오고 있습니다.